রহমতুল্লাহ বরকাতুহু। মা বইন যারা আঁর হতা হুনের, এহন মগরিব আসন্ন, আঁরাত্তে আরো মহিষামুড়া ফুরা যন ফরিবো এবং কালিয়াচর কিছু অঞ্চল বাইর অইয়ে, আইবার সময় মধ্যে আঁরা যাইয়ুম, বাইর অদি, হনঅন বাদ দিতাম ন, ইনশাআল্লাহ বেগ্গুন যাইয়ুম। দেশর অবস্থা ভালা ন। 15 বছর কষ্ট গইজ্জন, মন দিয়েরে হতা হইত ন ফারন, চলাফিরা গরিত ন ফারন। নমরুদ দেশত্তুন যনর ফর অইতে এহন কিছুটা মুক্ত অইয়্যন। কিন্তু যিয়ান আঁরার লক্ষ্য, সুশাসন, ন্যায় বিচার, চাঁদাবাজ মুক্ত সমাজ, প্রত্যেকটা মানুষ নিজর ধর্ম অনুযায়ী জীবন ধারণ গরিবো, ইয়ান আঁরা এহনো ফইয্যন্ত নিশ্চিত গরিত ন ফারি। স্বাস্থ্য সেবা নিশ্চিত ন অর। বহু ডইল্যা সমস্যা সমাজত রই গিয়ে। আগামী দিন যদি উপযুক্ত মানুষ অল, উপযুক্ত দল সংসদত ন আইয়ে, চাঁদাবাজ অল আইয়ে, ডাকাইত অল আয়, এবং হাসিনার মদতপুষ্ট মানুষ অল আইয়ে, তইলে কি দেশর অবস্থার হনো উন্নতি অইবো না? এই হতা খিয়াল রাইক্কন। আঁর যে নির্বাচন গরিবার বয়স নাই, এরইল্যা ন। বয়স 87, কিন্তু অনরার লই আঁডি আঁডি মাঝে মাঝে আঁত্তে মনে অয় যে 87 বছর। গুরা গুরা ফোয়ার লই আঁডি আঁত্তে আইতে মনে অয়। অসুবিধা নাই। কিন্তু এক্কান জিনিস কি হইত ফারন নি? প্রত্যেকটা মানুষ তো বুঝন ফরিবো যে হন সময় মধ্যে ইয়ান ছাড়ি দিয়ুম। লোভে ফাইলে অইতো ন। লোভে পাপ, পাপে মৃত্যু। আজিয়া অনরা দোয়া গরিয়ন, এ ফল, এই, আঁর নবীজির দয়া, আল্লাহ রব্বুল আলামিনর মেহেরবানি। বাংলাদেশত আঁর বয়সর প্রবীণ হনো নেতা মাঠত নাই, আঁই একমাত্র আছি। আরগুন হনুয়া হনো জাগার মধ্যে অসুস্থ, বিভিন্ন জাগাত রই গিয়ে। এবং নিদাগি হনো গিয়ে নাই আঁই ছাড়া। আছে না? আছে না? হনো দলর মাইনষে হইত ফাইত্তো ন যে অলি আহমদ চুরি গইজ্জে, হনো অন্যায় হাজ গইজ্জে। তইলে আঁরা ভোট দিয়েরে অনরাও লজ্জিত ন অন, আঁইও লজ্জিত ন অই, আঁর নবীরেও লজ্জিত ন গরি। আঁর অনুরোধ থাইবো যে প্রত্যেকটা মানুষ পাঁচ ওয়াক্ত নামাজ কায়েম গরন। মসজিদর কিন্তু সুদখুর অল বেগ্গুন মসজিদর ভুতর ঢুকের, ঘুষখুর অল মসজিদর ভুতর ঢুকের। ইমানদার অলর সংখ্যা দিন দিন হমি যার। ইমানদারির সংখ্যা বাড়ান গরিবো। আঁর নবীরে লজ্জিত গরিয়েরে যদি মনে গরো যে কে ফার ফাইবো, কে ফার ফাইতো ন। আঁর নবীয়ে কিছু শর্ত ধরি দিয়ে, যে মানুষ মিছা হতা হইবো, আঁর নবীয়ে হয় দে তার উম্মত ন। যে ফোয়া মা বাবার চোগর ফানি ঝরাইবো, ইতারে আঁই বেহেস্ত দিতাম ন। ইন আল্লাহর কথা, আঁর কথা ন। তইলে ফোয়ালত্তে মা বাবার কথা অনুযায়ী চলন গরিও। এন ফইয্যন্ত হইয়ে দে, শিরিক গরন গুনা ন? বউত বড় গুনা তো, না ন? কিন্তু মা বাফে যদি হয় দে তুই এন শিরিক গর, ফোয়ারে হইয়ে দে তুই না হইস, তুই ন। কিন্তু বাআর যাইয়ে তুই ন গরিস। কিন্তু তর্ক গরিস তুই ন মা বাফর লয়। মা বাফরে আল্লায় এদ্দুর ইজ্জত দিয়ে। আজিয়া সমাজত মাইন্য মান বেয়াগ্গিন গিয়ে গই। ঘুষখুর সুদখুর বেয়াগ্গুন এন্টি অই যার গই। ইনকাম ট্যাক্স ফাঁকি দের, ইন বেয়াগ্গুন। টিঁয়া হামার ডেইলি 1 লাখ টিঁয়া, কিন্তু ট্যাক্স দের দে 5000 টিঁয়া। বউত কে আছে দে, ডাক্তার অল রুগীত্তুন ফইসা লর। টেস্ট গরে দে তুনো পার্সেন্টেজ লর। ওষুধ কোম্পানিত্তুন ফইসা লর। না ন? ঠিক না? ঠিক। মিছা কথা হইলে হন? না, সঠিক। তো হষ্ট ফাদ্দে হনে? রুগী। রুগী অল। এডইল্যা এক্কান ঘটনা ঘট্যে যে, উগ্গুয়া মানুষ, গরিব মানুষ, রিক্সাওয়ালা। দৌড়ি ডাক্তারর হাঁছে ঢুইক্কে।